সামনে, লা ইলাহা, লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। জুরে কও, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইটা অইলো আমার ইমানর টাওয়ার। ইটা অইলো কিওর টাওয়ার? জুরে কও, ইটা কিওর টাওয়ার? ইমানর টাওয়ার। ও ওগু আমরা নেটওয়ার্ক দিয়া না হই যায়। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ও যুবক, নওজোয়ান অকল, মুরব্বি অকল, মা বইন অকল, ও বুরুঙ্গার আশপাশর মা বইন অকল, রান্দাবাড়া শেষ, খানি দানি খাইলিছো, ছোট হুরুতা ঘুম লাগাইলিছো, চেয়ার খান লও আর বারে বও চেয়ার লইয়া, যুক্তিবাদীর ওয়াজ খান কানর মাঝে থুড়া জাগা দেও। ও যুবক ভাইয়াইন অকল রে, যারার কানর মাঝে মাইকর আওয়াজ যাইবো, নবীর হাদিসর আওয়াজ যাইবো, যারার কানর মাঝে কুরআনর আওয়াজ যাইবো, যারার কানর মাঝে মাইকর আওয়াজ যাইবো, যারার কানর মাঝে যুক্তিবাদীর আওয়াজ যাইবো। ও মুসলমান ইমানদারর ফুয়া, জানা রাখিও, আমার নবীজিয়ে ফরমাইন, যারার ভিতরে ইমানি টাওয়ার, ইমানি নেটওয়ার্ক আছে, যে মুমিন মুসলমানর কানর মাঝে কুরআন শরীফর আয়াত যাইবো, নবীজির হাদিস যাইবো, আর যদি প্রকৃত ইমানদার মুসলমানর ফুয়া অইয়া থাকে, তে এক লগে বাড়ি তনে বারইয়া দৌড় দিবো, ওয়াজর প্যান্ডেলো আইয়া বইবো। আমার আল্লায় কইতরা তারার নাম অইলো মুমিন। ইন্নামাল মুমিনুনাল্লাযীনা ইযা যুকিরাল্লাহু ওয়াজিলাত কুলুবুহুম ওয়া ইযা তুলিয়াত আলাইহিম আয়াতুহু যাদাতহুম ঈমানা। ও মুসলমান ইমানদারর ফুয়া, তুমার কানর মাঝে নবীর আওয়াজ যার, কুরআন শরীফর আয়াত যার, তুমার কানর মাঝে মাইকর আওয়াজ যার, আল্লায় কিয়ামতর দিন তুমার কানরে জিজ্ঞাসা করবো, চউখরে জিজ্ঞাসা করবো, all complete human body, আপাদমস্তক শরীরর সমস্ত পার্টসরে আল্লায় কিয়ামতর দিন জিজ্ঞাসা করবো। একমাত্র জবানরে বন্ধ করিয়া আল্লায় সব মানুষর অঙ্গ প্রত্যঙ্গ সাক্ষী লইবা। দুনিয়ার যে জিবরাদি মাতরায়, যে জিবরাদি দুনিয়ার মাঝে বড় বড় মাংসর টুকরা খারায়, বারো মজা খারায়, বিড়ি খারায়, সিগারেট খারায়, পান খারায়, 120 খারায়, সাদা গুড়া খারায়, জর্দা দি খারায়, নয়া ফরাসি ডাইল, বড় মাছর মাথা দিয়া খাইয়া ঘুমাইলায়। ও যে জিবরাদি তুমি খাইলায়, আল্লায় কিয়ামতর দিন এই জিবরারে আল্লায় নো এন্ট্রি লাগাই দিলাইবা। اليوم نختم على أفواههم وتكلمنا أيديهم وتشهد أرجلهم بما كانوا يكسبون। ও যুবক ভাইয়াইন রে, আমি তুমরার আতর মাঝে আত রাখি কইয়ার, মুরব্বি বাবারা, তুমাতানর পাওর মাঝে আমার হাত রাখি কইয়ার। ও বাড়ি ঘরর মা বইন অকল, মার সমান অইলে মা, বইনর সমান অইলে বইন, চাচির সমান অইলে চাচি, ফুফুর সমান অইলে ফুফু, তুমাতানরে কইয়া যাইয়ার। আমার কথাখান থুড়া কানর মাঝে জাগা দেও, শুনি নেও, জেনে নেও, বুঝে নেও। কালকে ইখানর মাঝে আর ওয়াজ অইতো নায়, অইবো নি কইন চাই? কাইল ইনো যুক্তিবাদীও পাইতায় নায়, মাইকও পাইতায় নায়, অপারেটরও পাইতায় নায়, প্যান্ডেলও পাইতায় নায়, তেরপালও পাইতায় নায়, বওয়ারও জাগা পাইতায় নায়। আইজ এত সুন্দর করিয়া আবেগময় একটা প্যান্ডেলরে উপহার দিলা। এই মাদ্রাসার কমিটির সেক্রেটারি প্রেসিডেন্ট, এই মাদ্রাসার মুহতামিম হেড মাওলানা সুপারিনটেন্ডেন্টে, এই মাদ্রাসার শিক্ষক ছাত্র অকলে, এই এরিয়ার যুবক অকলে যে এত সুন্দর একটা আবেগময় প্যান্ডেল উপহার দিলা, কালকে আর এই প্যান্ডেল এই জাগার মাঝে থাকতো নায়। থাকবো নি কইন চাই? কাইল থাকবো নি ইখান? কাইল আবার আমি আইমু নি? না। ও যুবক নওজোয়ান, জানা রাখো, অউ যে বইছো, জীবনর শেষ বওয়া অইযিতো পারে কেউর, ইলা অইবো নি না? না। গেল বছর এই প্যান্ডেলো বউ মানুষ বইছলা, আইজ বউ মানুষ কবরর গাড়ার মাঝে গেছইন গিয়া, ইলা অইছে নি না? না। এরলাগি আমার নবীয়ে ফরমাইতরা, এই দুনিয়াটা আমরার লগে শুধু একটা মিছা জাগা। এ দুনিয়া মিছে গুলে সবই আশারই খেলা গো, চোখ বুজিলে দেখবে রে কে আপন কে বা পর। ই দুনিয়া একটা আমরার লগে আশার খেলাঘর। ই দুনিয়া রইতো নায়, ই দুনিয়ার অস্তিত্ব রইতো নায়। در این دنیا کسی یاری ندیدم، اگر دیدم وفاداری ندیدم. এই দুনিয়ার কুনু অস্তিত্ব নাই, এই দুনিয়ার কুনু গ্যারান্টি নাই, ওয়ারেন্টি নাই। আছে নি মন যায়? 5000 টেকা দি মোবাইল লইলায়, লগে ওয়ারেন্টি কার্ড দে, 2 বছরর ভিতরে গেলে আবার রিকভারি করা যাইবো, ডিসপ্লে গেলে গিয়া বক্কা দিলেও আইবো লাগাইয়া, মেমোরি যদি ফাংশন কমি যায়, যদি আপনার লোড লয় না, আবার জমা দিয়া নতুন পাইবায়। মোবাইলর ওয়ারেন্টি আছে, সাইকেলর ওয়ারেন্টি আছে, প্রেসার কুকারর ওয়ারেন্টি আছে, ফ্রিজর ওয়ারেন্টি আছে, ওয়াশিং মেশিনর ওয়ারেন্টি আছে, কিন্তু এত দামি মুসলমান ইমানওয়ালার কুনু ওয়ারেন্টি নাই। সুবহানাল্লাহ কও না। ওয়ারেন্টি নাই। আমার আল্লায় কইতরা, বান্দা জানা রাখো, এই জমিনো আমি তুমরারে দিলাম, তুমরারে কি জাত আমি জমিনো দিলাম জানো নি? তুমরার লাখান জাতিয়ার আমি দিছি না, তুমরার লাখান ধর্ম আমি জাত দিছি না, তুমরার লাখান ধর্মগ্রন্থ, তুমরারে আমি সম্মানী নবীর উম্মত বানাইলাম, তুমরারে দিলাম ধর্মগ্রন্থ সম্মানী, ইন্নাদ-দীনা ইনদাল্লাহিল ইসলাম, ধর্ম দিলাম সম্মানী শান্তির ধর্ম, রিলিজিয়াস বুক যেখান কোরআন শরীফ, the super book in the world, কও সুবহানাল্লাহ। The super book in the world, পৃথিবী বিখ্যাত ধর্মগ্রন্থ আমরারে দিছইন। আরো যত ধর্মগ্রন্থ আছে, বাইবেল, গীতা, মহাভারত আছে না না? গীতা আছে, বাইবেল আছে, মহাভারত আছে, সামবেদ, অথর্ববেদ, তিয়াবেদ, জেন্দাবস্তা, মধ্য পুরাণ, 14 পুরাণ, কততা আছে। সব ধর্মগ্রন্থর উপরে যে ধর্মগ্রন্থর গুরুত্ব এবং সম্মান বেশি, ইখানর নাম অইলো তাহা, মা আনজালনা ইলাইকাল কুরআনা লিতাশকা। ইখানে তুমরার ভাগ্য পরিবর্তন করবো, তুমরার ভাগ্য বদলাইবো, তুমরার ভাগ্যরে উন্নত মানের ভাগ্য বানাইয়া দিবো। সুবহানাল্লাহ। এই কোরআন আল্লায় আমরার ভাগ্য পরিবর্তনর লাগি দিছইন। এই কোরআন আমরার লাগি আলোময় একটা টর্চ দিছইন। আমার আল্লায় ফরমাইতরা, কোরআন শরীফ 13 নম্বর পারা বার করিও, আলিফ লাম রা, কিতাবুন আনজালনাহু ইলাইকা লিতুখরিজান নাসা মিনাজ জুলুমাতি ইলান নূর। এই কোরআন তুমরার লাগি আমি একটা টর্চ দিলাম, একটা টর্চ, একটা টর্চ ফোকাসর লাগি, আলোর লাগি। আইয়ামে জাহিলিয়তর যুগো আমার নবী জমিনো আইছলা অন্ধকার যুগো। অউ অন্ধকার যুগো মানুষরে আলোর দিকে আনার লাগি আল্লায় একটা টর্চ দিলা, সেই টর্চর নাম অইলো কোরআন। কও সুবহানাল্লাহ। সেই টর্চর নাম কি? কোরআন। আমার আল্লায় কইতরা শুধু টর্চ নায়, হাজা বায়ানুল লিন্নাস ওয়া হুদাও ওয়া মাউইজাতুল লিল মুত্তাকিন। আমি ইটা তুমরার হেদায়েতর লাগি দিলাম, আর হেদায়েত তারা যারা মুত্তাকি পরহেজগার। সুবহানাল্লাহ। ও যুবক, নওজোয়ান, এলাকাবাসী, মানুষ অকলরে, তুমরারে আমি কইয়া যাইয়ার, এই মুদরসা তুমাতানর এরিয়ার লাগি নাজাতর জরিয়া, এই মুদরসা দ্বারা তুমাতানর যে পরিমাণ দুনিয়া আখিরাতর ফায়দা অইবো। আমার নবীজিয়ে ফরমাইতরা, কি ফরমাইতরা আমার নবীজিয়ে? আও মুআল্লিমান আও মুতাআল্লিমান আও মুস্তামিআন আও মুহিব্বান আও মুআল্লিমান আও মুতাআল্লিমান আও মুস্তামিআন আও মুহিব্বান। নবীজিয়ে ফরমাইতরা, তুমরা আলিম অও, আর আলিম অও না, তুমরা ছাত্র অও। ছাত্র যুদি অও না, তে আও মুস্তামিআন। আলিম অকলে যেতা ওয়াজ নসিহত করইন, অখনাইনতা শুনো। এও যুদি শুনতে পারো না, তে আলিম অকলরে মায়া করিও। সুবহানাল্লাহ। তারা ভাত খাইতা না? ওলা না বুঝাইছে, ভাত খাইতা। তো আমার ভাইয়াইন অকল, নওজোয়ান অকল, লক্ষ্য করো যুবক, যারা ছাত্র বাড়িয়া যাইতরা, আপনারা সামনেদি থুড়া অগ্রসর অউক্কা। আমার আল্লায় কোরআন শরীফরে একটা আলো দিলা, একটা টর্চ দিলা। এই আলো টর্চ দ্বারা তুমাতানর এই এরিয়া আলোকিত অইবো। যারা তালেবা অকল মাদ্রাসার মাঝে দিলায়, তুমাতানর ফায়দা কিতা? তুমাতানর ফায়দা কি অইবো? বলে, তুমাতানর ফায়দা অইবো ওটা, একজন যুদি আলিম, একজন যুদি হাফিজ। আচ্ছা, আপনারা কইছইন, এখন পর্যন্ত, আইজ দিন পর্যন্ত হুনছইন নি পৃথিবীর গীতা, বাইবেল, মহাভারত, সামবেদ, অথর্ববেদ, তিয়াবেদ, জেন্দাবস্তা, একজন হাফিজ আছইন নি? মাতইন না কেনে? নাই। ও কত সময় পড়িবা, হে দেবস্তে সবিতু পরিস্তুতি পশুর দয়ামান, নয় সুষমারাহে আপ্লান, ওম শান্তি, ওম শান্তি, ওম শান্তি, ওম নমস্তে দারন্দন ভারন্দন জগৈশ যা দেবী সর্বভূতে শান্তি রূপে, ওম নমস্তে নমস্তে তমল্লং ষষ্ঠং পর্ণং পুরং আল্লাহ রসুল আদিল্লাহ বুকানে বাকং তব নাম জপং তবং মুহাম্মদান। কে তনে পড়ছি? আমি গীতা তনে পড়ছি। কিয়ামতর আগ পর্যন্ত বাইবেল, গীতা, মহাভারত, রামায়ণ, সামবেদ, অথর্ববেদ, টিয়াবেদ, যান্দাবস্তা, মহাভারত, রামায়ণ, একজন হাফিজ কিয়ামতর আগ পর্যন্ত বার করতে পারতায় নায়। কিন্তু আমরারে আল্লায় এত বড় মহাধর্মগ্রন্থ, the super book in the world, the super book in the world। কে কইছে? মহাবিজ্ঞানী Oliver Einstein, mister Galileo, sir Isaac Newton, Thomas call, Lilienthal, যত superstar, megastar, little star, পৃথিবী বিখ্যাত বৈজ্ঞানিক অকল, লাস্ট মুহূর্তে একটা বৈজ্ঞানিক, তার নাম অইলো doctor Morris Fucale, কোরআন শরীফর ভুল ধরাত লাগিয়া আল্লায় তারে হেদায়েত করিলাইছে, ইমান লইয়া আইছে। কউক্কা সুবহানাল্লাহ। জুরে বলো সুবহানাল্লাহ। আমার ভাইয়াইন অকল, ইখান আল্লায় আমরারে একটা ধর্মগ্রন্থ দিছে, শুধু ধর্মগ্রন্থ নায়, ইটা আমরার লগে একটা এই দুনিয়ার জিন্দেগি চলার লগে একটা প্রেসক্রিপশন। কউক্কা সুবহানাল্লাহ। কিতা? একটা প্রেসক্রিপশন। প্রেসক্রিপশনর মিনিং কিতা? What is your prescription? বলে, ডক্টরে রোগী চিকিৎসা করিয়া যে পেডর মাঝে ঔষধ লেখিয়া দেয়, ওটার নাম কি? কও না, ওটার নাম কি? আমরা ঘরুয়া ভাষায় কও না, স্লিপ। ওলাই না, না, প্রেসক্রিপশন নায়, স্লিপও কইল। ওখান ডাক্তারে দেওয়ার বাদে বাড়িত আনিয়া যদি বালিশর চিপাত লাগাইয়া থুই অড়ো, ইখান আত দেও না, আর ফার্মেসিত যাও না, বেমার কমবো নি? কমবো নি? খেয়াল করিও, সময় আমার কিছু কমি গেছে গিয়া, আমার পরর অতিথি আই যিবা, আমি খুব উড়াউড়ি করি মারি দিমু, বুঝছইন নি? ইটার নাম কিতা? স্লিপ। আমরা মাইর ভাষায় না, স্লিপ, প্রেসক্রিপশন। ডাক্তারে যখন চিকিৎসা করলো, ভিজিট কত টেকা নে? 500, 300, 200 নাই এখন। 500, 300, 700 পর্যন্ত। পার্থ শাহর গেছে গেলে 700, গিরিধারী কর 700, আহমদ হুসাইন 500। যত উন্নত মানের ডাক্তার দেখাইবা, এত ভিজিট বেশি না, না হয়ে যায়। ও দেখিয়া দিল, মর্নিং এভরিডে পেন্টপ ডিএসআর, সকালে খালি পেটে উঠি একটা গ্যাসর ঔষধ আছে না? না আছে। এরপরে ঔষধ দিব, খাইতা, খাওয়ার পরে আর নাইলে আগে আর নাইলে পরে, দুই টাইম তিন টাইম দেয় নি না? না। দুনিয়ার প্রেসক্রিপশন যদি বুঝিলাও, আমার আল্লাহর কুরআন শরীফরে প্রেসক্রিপশন হিসাবে যদি মানিয়া চলি যাও, এই দুনিয়ার জমিনে আমাদের তোমাদের কোনো অসুবিধা হবে না। সমাধান চাও যদি জীবনে মরণে, হও সমাধান চাও যদি জীবনে মরণে, ফিরে যাও খুঁজে নাও চোখ রাখো কুরআনে। হও সমাধান চাও যদি জীবনে মরণে, ফিরে যাও খুঁজে নাও চোখ রাখো কুরআনে। যদি মেনে নাও মনে আর প্রাণে, তবেই পাবে সুখ শান্তির ঠিকানা। ও যুবক, ও মুরব্বী বাবারা, আমার আল্লাহর কালাম তুমার আমার হেফাজত না করলে, ইখানর হেফাজতর মালিক আল্লাহ, আল্লাহ নি না? না। আমার আল্লায় ফরমাইতরা, "ইন্না নাহনু নাজ্জালনা যিকরা ওয়া ইন্না লাহু লাহাফিজুন।" ও বান্দা, জানা রাখ, তুমরা আমার কুরআন যদি হেফাজত করো না, এই কুরআন আমি তুমরার উপরে নাজিল করছি, আমার নবীর উপরে নাজিল করলাম কত বছরে? দীর্ঘ 23 বছরে আল্লায় এক আয়াত এক সূরা, একটা রুকু এক আয়াত একটা সূরা, ওলা আল্লায় 23 বছরে এই কুরআন শরীফ এই জমিনর মাঝে আল্লাহর নবীর উপরে আল্লায় জিব্রাইলর মারফতে পাঠাইছইন নি না? না। মাতো না কেনে? কয় বছরে? 23 বছরে। আর আমরার হুরুতায় 3 বরস যায় না, অত বড় কুরআন শরীফ কণ্ঠস্থ করিলা। 2 বরস যায় না, মেধাবী ট্যালেন্ট ছাত্র যারা, theory memory sense দিমাগ যারার ফার্স্ট এক নম্বর থাকে, 2 বছর 3 বছরর মাঝে সারা কুরআন শরীফ সিনা তারাই দিয়া হারায় নি না? না। রোজা মাসে আল্লাহ খতম তেরাবি গিয়া যেমনে পড়ানি লাগাইবো, আলিফ লাম রা কিতাবুন আনজালনাহু ইলাইকা লিতুখরিজান নাসা মিনাজ জুলুমাতি ইলান নূর, যেমনে পড়া লাগাইবো ফজর পর্যন্ত পড়লে আল্লাহ এই কুরআন শরীফর মজা কমাইন না। সুবহানাল্লাহ। এই জমিনো কত জিনিস আমরা খাই মুসলমান, কিন্তু প্রত্যেকটা জিনিস আমরার বুরা লাগে, লাগে নি না? না। লাগে নি না? না। কিন্তু আমার আল্লাহ ফরমাইতরা, এই জমিনো এমন একটা তুমরারে ধর্ম, কিছু আগে দিয়া আগুয়া মানুষ আইতরা, জাগা দেও, লা ইলাহা, আগে দিয়া আগুয়া, লা ইলাহা, লা ইলাহা, লা ইলাহা, লা ইলাহা, লা ইলাহা, লা ইলাহা, লা ইলাহা। নাই কুনু মাবুদ আল্লাহ ছাড়া, নাই কুনু মাশুক আল্লাহ ছাড়া। লা ইলাহা, লা ইলাহা, লা ইলাহা। আকাশের মালিক যেই আল্লাহ, জমিনের মালিক সেই আল্লাহ। লা ইলাহা, লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আমার আল্লায় জানাইন, "ও বান্দা, তোরে একটা প্রেসক্রিপশন আমি দিলাম। এই কুরআন শরীফর দ্বারস্থ যারা অইযিবা, এই কুরআনে তুমরারে দামি বানাইলো।" কও সুবহানাল্লাহ। কুরআন শরীফ শুনলে সওয়াব, কুরআন শরীফ ছইলে সওয়াব, কুরআন শরীফ পড়িলে সওয়াব, আছে নি না না? দুনিয়ার কুনু জিনিস কুনু বৈজ্ঞানিকে কইছে না, অগু বায় চাইলে চকুর জুতি বাড়িবো। কিন্তু মহাবিজ্ঞানী অলিভার আইনস্টাইন মরবার আগে সব বৈজ্ঞানিক অকলরে একটা কথা কইয়া গেছলো, বলে, "ও আমার ছাত্ররা, আমার স্টুডেন্টরা, আমার সমবয়সী ফ্রেন্ড বন্ধুগণ অকল, আমি তুমরারে একটা জিনিস এই জমিনো কইয়া যাইয়ার।" কুনটা? বলে, "আমি মারা যাইমু, মানুষ মারা যাইবা, কেউই দুনিয়াত রইতা নায়, man is mortal, মানুষ মরণশীল, সব প্রাণী জগৎ একদিন ই জমিন তনে মারা যাইবো।" আমার আল্লায় ফরমাইন, "কুল্লু নাফসিন যায়িকাতুল মাউত", প্রত্যেক প্রাণী একদিন মৃত্যুবরণ করবো, মউতর লগে তার মুলাকাত অইবো। সব আমি মহাবিজ্ঞানী Oliver Einstein, sir Isaac Newton, Lilienthal, Lilienthal, যত বড় বড় বৈজ্ঞানিক অকল সব এই জমিন তনে মারা গেছইন। আমি মহাবিজ্ঞানী অলিভার আইনস্টাইন, আমিও মারা যাইমু। আমি এত বড় দামি অইলাম কিলা, আমি অত বড় সম্মানী অইলাম কিলা? পৃথিবী বিখ্যাত, আমার তনে আর বড় বৈজ্ঞানিক নাই। এর নাম কিতা? মহাবিজ্ঞানী অলিভার আইনস্টাইন। চন্দ্রর মাঝে দুইজন বৈজ্ঞানিক গেছইন, একজন অইলো কিতা, একজনর নাম অইলো কিতা, বলে মাইকেল কলিন, অলা নি না না, নীল Armstrong, Michael Colin, দুইজন গেছইন। চন্দ্রর মাঝে গিয়া দেখছইন, এই চন্দ্রর মাঝে আল্লার নবীর আতর থাবা, আর চন্দ্রর মাঝে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। জমিনো আইছইন, আইয়া দেখইন কি আওয়াজ শুনলাম চন্দ্রর মাঝে গিয়া। চন্দ্রর মাঝে এমন এক শব্দ পাইলাম, লা ইলাহা ইল্লাল্লাহ। ই লা ইলাহা শব্দর অর্থ কিতা? ইগু কুন জাগা তনে আইলো, কান তনে আইলো, তার বাড়ি কানো, ঘর কানো, ঠিকানা কানো, ব্যাকগ্রাউন্ড কানো, প্রেক্ষাপট কানো, তার বায়োডাটা কানো, তার লোকেশন কানো, কুনু লোকেশন বায়োডাটা কুন্তা পাইন না। হঠাৎ একদিন দেখইন তারার বাড়ির দেশর কিনারার মাঝে একটা মসজিদর মাঝে আওয়াজ আইছে, আল্লাহু আকবার, আল্লাহু আকবার। মাইকেল কলিন আওয়াজটা আন্দাজ লাগাইছে যে চন্দ্রত গিয়া যে আওয়াজ পাইছলা, আজকে দেখি অউ আওয়াজটা মসজিদর ভিতরে একজন ইমাম সাবে মাকির মাঝে কইতরা, জানালার মাঝে উবাইয়া মাইকেল কলিনে গিয়া উবাইয়া হুনে একজন মানষে আজান দের, আল্লাহু আকবার, আল্লাহু আকবার। আন্দাজ লাগাইছে চন্দ্রর মাঝেও আওয়াজ পাওয়া গেল। অউ চন্দ্রর আওয়াজ আর অউ আওয়াজ, সেইম একই আওয়াজ। আওয়াজ দেখি আল্লার বন্দায় তার জবানেদি কইলিছে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। জিজ্ঞাসা করা অইলো, ভাই নীল Armstrong, Michael Colin, তুমরারে কিতায় মুসলমান বানাইলো? আল কমরা ইয়াদউনা ইলাল ইসলাম। উঠিয়া কইলো, আমারে চান্দে মুসলমান বানাইছে। কউক্কা সুবহানাল্লাহ। ও যুবক, নওজোয়ান অকল, ভাইয়াইন অকল রে, আমার মুরব্বি অকল রে, কেউরর 40 বরস বয়স, কেউরর 80 বরস বয়স, কেউরর 60 বরস, কেউরর 90 বরস বয়স, বইলে উবাইতায় পাররায় না, উবাইলে বইতায় পাররায় না, আটুত ধরিলাইছে, জুড়াত ধরিলাইছে, কমরো ধরিলাইছে, হাডো ধরিলাইছে, কিডনিত ধরিলাইছে, চকুত ধরিলাইছে, কানো ধরিলাইছে। আর কতদিন জমিনো রইবায়? ও মুরব্বি বাবারা অকল, যুবক অকল রে, আর জানি না কার হায়াত কতদিন আছে, কিন্তু জানা রাখো, আমার আল্লায় ফরমাইতরা, বন্দা জানা রাখো, পৃথিবীর সব বৈজ্ঞানিক অকল একমত অইগেছইন গিয়া, দুনিয়ার কুনু জিনিসর বায় চাইলে চকুর জুতি বাড়ে না। ইসলাম ধর্মর কুরআন শরীফ যেখান, যুদি কুনু মানষে ডেইলি কুরআন শরীফ তিলাওয়াত করে, এই মানষর কুনুদিন চকুর বেমার অইতো না। জোরে সুবহানাল্লাহ। এই মানুষর চশমার প্রয়োজন নাই, এই মানুষর কুনুদিন তুমার চউখ কুকড়িকানা অইতো নায়, অন্ধ অইতো নায়। মাশাআল্লাহ, কান্দির পাঞ্চাই সাব, আমি আয়াত হাদিস পড়িলাম, الذين ينفقون السراء والضراء والكاظمين الغيظ والعافين عن الناس। আমরার বুরুঙ্গার পাঞ্চাই সাব বলেন, কান্দির পাঞ্চাই সাব নাম কিতা? বাহারুল ইসলাম, আপনার কান্দির পাঞ্চাই সাব, 5 কুইন্টাল রড, আল্লাহ হায়াত তুমি বাড়াই দেও, বেমার তুমি কমাই দেও, অভাব তুমি সরাই দেও, রিজিক তুমি বাড়াই দেও, ইজ্জতর জিন্দেগি আন দান করো, কউক্কা আল্লাহুম্মা আমিন। কোটি টাকার মালিক দেখো, অভাব হয় না দূর, গরিব ঘুমায় আরাম করে, মনটা বাহাদুর। হো, কোটি টাকার মালিক দেখো, অভাব হয় না দূর, গরিব ঘুমায় আরাম করে, মনটা বাহাদুর। ফেরাউনের লাশ দেখো মিশর জাদুঘর, খায় না মাটি পোকা মাছি সবাই করে ঘিনা। কোটি টাকার মালিক, অভাব দূর অয় না। ঠেলাওয়ালা, কুনু রুজি নাই, ইনকাম নাই, আরামে রাইত ঘুমায়, আনালেফে ঘুমায় নি না? না। ভোগ বিলাসের গাড়ি বাড়ি সবাই হবে পর, থাকতে সময় স্মরণ করো আল্লাহ আমার রব। গাঙ্গের কুল ভাঙে সে কুল ভরে, তাই তো নদীর খেলা। সকালে আমির ভাইরে ফকির সন্ধ্যাবেলা। সকালে আল্লায় তিতালাত ঘুমানি লইন, বিকালে আল্লায় গাছর তলাত নিয়া হুতানি লইন। সকালে আল্লায় চেয়ারো বইয়া সিংহাসনো রাজত্ব করানি লইন, বিকাল বেলা তলি কান্দো নিয়া মানষর দুয়ারে দুয়ারে ঘুরানি লইন। আপন পুয়ায় বাপরে কয়, "বুড়া বেটা, ফুড়ি বিয়া দিছো বুরুঙ্গা তনে, সেউতি তার নাইলে পুড়া না।" আইয়া দাম দে, আইয়া হউররে কয়, "গরু বাচ্চার লাগাইন ডাক দে, আব্বা।" অয় না না? আর পুয়া কিতা অইছে, বুড়া বেটা, না নি? ও এনর নাম আল্লাহ। এখন আমি আমার দিকে আই গেছে চান্দা হিসাবে আমি থুড়া কইয়া যাইয়ার। আমার যুবক ও মুরব্বী বাবারা অকল রে, আমার এই পাঞ্চাই সাবে দিছইন 5 কুইন্টাল রে। আর ইনো একত ভাই আছনি, 1 কুইন্টাল রড দেনেওয়ালা ইলা কুনু মানুষ আছনি? 1 কুইন্টাল রড দেনেওয়ালা আছনি ইলা? মাশাআল্লাহ, কত? আমি 5000 টেকায় আব্দুল মান্নান সাবরে কোরআন শরীফর 30 পারার মাঝে এক পারা দিছি। এখন আব্দুল মান্নান সাব খালাইনর তানে আব্দুল মতিন সাব 2 নম্বর পারা সায়াকুলুস সুফাহা। আল্লাহ, 1 কুইন্টাল রডর বিনিময়ে দিলাম। আল্লাহ, হায়াত তুমি বাড়াই দাও, বেমার তুমি কমাই দাও, অভাব তুমি সরাই দাও, রিজিক তুমি বাড়াই দাও, ইজ্জতর জিন্দেগি খান দান করিও। দান করিলে ধন কমে না, নেকির পাল্লা হয় ভারী। রোজ হাশরে উঠাইবেন আল্লাহ নূরের জামা পরাই। দ্বীনের নবীর মাদ্রাসাতে পড়াইলে সন্তান, নূরের জামা, নূরের টুপি পরাইলে রহমান। কুরআন পড়াও, আলিম বানাও, ওরে মুসলমান, নাজাতের সওয়াব হব হাশরের ময়দান। মসজিদ ও মাদ্রাসা হলো বেহেশতের বাগান, ওই বাগানে ফুটিলে ফুল পাইবায় ঘ্রাণ। একটু আগে ছয়জন না সাতজন ছাত্ররে দস্তারবন্দি দিছইন, ইগুইন যে গাঁওর মাঝে যাইবা, যে এরিয়ার মাঝে যাইবা, যে গাঁওর মাঝে একজন হাফিজ আছে, আল্লায় হাফিজর কারণে ই গাঁওর মাঝে বলা মুসিবত তরাই ফালাই দেয়, কউক্কা সুবহানাল্লাহ। মসজিদ ও মাদ্রাসা হলো বেহেশতের বাগান, ওই বাগানে ফুটিলে ফুল পাইবায় ঘ্রাণ। আইএ পাশ, বিএ পাশ, দুনিয়ার সামান, আজরাইলের কাছে তার নাই কুনো মান। দ্বীনের নবীর মাদ্রাসাতে পড়াইলে সন্তান, নূরের জামা, নূরের টুপি পরাইলে রহমান। ও যুবক, 3 নম্বর একজন ভাই আছনি, 1 কুইন্টাল রড দেনেওয়ালা। 3 নম্বর একজন ভাই দেওসাইন আছনি নিলাম। দেখি, 3 নম্বর একজন ভাই আছনি, 1 কুইন্টাল রড দেনেওয়ালা। 3 নম্বর মানে রড বেশি অইযিবো। দেখি, 2000 টেকা কে 3 নম্বর দেয়। আতখান তুলো, 2000 টেকা দেনেওয়ালা। মাশাআল্লাহ, কিতা নাম? জনাব আতিকুর রহমান সাব, 3 নম্বর, তিলকার রুসুলু ফাদ্দালনা। আল্লাহ, 2000 টেকা, আল্লাহ, হায়াত তুমি বাড়াই দেও, বেমার তুমি কমাই দেও, অভাব তুমি সরাই দেও। আল্লাহ, মা বাপ থাকলে হায়াত বাড়াই দেও, মরি গেলে রুহ খুশ করি দেও। আল্লাহ, আব্দুল মান্নান মরার বাদে তার ফুয়াদি তার ইয়াদ করাইও। আল্লাহ, তুমি ওলা আওলাদ দিও। 4 নম্বর কেউ আছনি, একজন ভাই 2000 টেকা দেনেওয়ালা। দেখি আতখান তুলো চাইন, 4 নম্বর একজন ভাই কেউ আছনি, 2000 টেকা দেনেওয়ালা। ও যুবক, এমন দিন আইবো। আঙ্গুরও লতা 500 টেকা, এখন 2000 টেকা 4 নম্বর কে দিতায়? দেখি, মাশাআল্লাহ, ও চশমাওয়ালা আমার হজরত, কিতা নাম? সুলতান আহমদ সাব 4 নম্বর, কিতা নাম? ডাক্তার সুলতান আহমদ সাব 4 নম্বর। لن تنالوا البر حتى تنفقوا مما تحبون। 4 নম্বর পারা, আল্লাহ ই পারার মাঝে আল্লায় সদকার মাত মাতিছইন। আল্লাহ, জনাব সুলতান আহমদ সাবর 2000 টেকারে কবুল ফরমাও, হায়াত বাড়াই দেও, বেমার কমাই দেও, অভাব সরাই দেও, রিজিক বাড়াই দেও, মা বাপ তার হায়াত বাড়াই দেও, মরি গেলে রুহ খুশ করি দেও। সুলতান আহমদ সাব মরার বাদে তান ফুয়াদি তানিয়াই ধরাই আল্লাহ, আল্লাহ, আল্লাহ দেও, আল্লাহুম্মা আমিন। দেও, 5 নম্বর কে দিতায়, 5 নম্বর কে, আতখান তুলো চাইন, মাশাআল্লাহ, কিতা নাম? আব্দুল জব্বার সাব, 3000 টেকা, তিন, মাশাআল্লাহ। والمحصنات من النساء, 5 নম্বর পারা। আল্লাহ, আব্দুল জব্বার সাব, 3000 টেকা, আল্লাহ হায়াত বাড়াই দেও, বেমার কমাই দেও, অভাব সরাই দেও, রিজিক বাড়াই দেও, ইজ্জতর জিন্দেগি দান করিও, আল্লাহুম্মা আমিন। আচ্ছা মানুষ বলো তবে রাত্রি কেন কালো, চাঁদ সূরজ কোথায় থেকে পেল এত আলো? পশু পঙ্খী কয় না কথা, মানুষ কেন কয়? বল, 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 মানুষ এসব কেমন করে হয়? ফুলগুলি সব নানা রঙের কেমন করে হয়? পাতাগুলি সবুজ বটে, ফুলের মতো নয়। দুধ কেন হয় সাদা, মরিচ কেন ঝাল? আমগুলি পাকলে আবার কেমনে তা হয় লাল? আচ্ছা মানুষ বাস করিবায় এই দুনিয়ার রঙ্গে, হাতের রেখা মুখের ধরুন আঙ্গুলেরই টিপ, ঢিলার তনে চাউল আনতে লাগে ফিঙ্গার টিপ। এরে মাতইন না কেনে? কিন্তু সোদা লাগিছে না, হিনো কইবা যদি লাস্ট না, 10 তারিখ ঘুরি যায়। লাইন না, না। আর মিলে না কথার ধরুন আঙ্গুলেরই টিপ, ঢিলার তনে চাউল আনতে লাগে ফিঙ্গার টিপ। 1 তারিখ তনে 10 তারিখর ভিতরে ঘরো বেটিয়ে 12 তো সিমারা লাগাই দে। এরে ঢিলারও ফিঙ্গার দিছলায়নি, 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 চাউল যারগি, চাউল যারগি। ও যুবক, নওজোয়ান, 2000 টেকা দেনেওয়ালা দেখি আতখান তুলো চাই। 6 নম্বর কে? মার ফুয়া আছো, মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও, বিপদে পড়বে না তুমি যখন যেথায় যাও। মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। মা কেন এত দামি জানি না গো আমি, মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। বিপদে পড়বে না তুমি যখন যেথায় যাও, মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। মার লগে 500, বাপর লগে 500, কে দিতায় 1000 টেকা, 6 নম্বর দেখি আত তুলো চাই। মাশাআল্লাহ, দেখছো নি আমি হাজারো আই গেছি, কিতা নাম? কামালউদ্দিন। আল্লাহ, 6 নম্বর, لا يحب الله الجهر من السوء। আল্লাহ, 6 নম্বর পারাত আল্লায় রিজিকর মাত মাতিছইন, সূরা মায়েদা। আসমান তনে আল্লায় ঈসা আলাইহিস সালামরে খানি আনিয়া দিছলা। মাশাআল্লাহ, আব্দুল হাসিম, কামালউদ্দিন সাব 1000 নানি? বুরুঙ্গা নানি? 7 নম্বর কামালউদ্দিন সাব 1000 টেকা। আল্লাহ হায়াত বাড়াইয়া দেও, বেমার কমাইয়া দেও, অভাব সরাইয়া দেও, রিজিক বাড়াইয়া দেও। মাশাআল্লাহ। ইস্কালউদ্দিন সাব 2000 টেকা, বড়খলা নানি? ভোগ বিলাসের গাড়ি বাড়ি সবই হবে পর, থাকতে সময় স্মরণ করো আল্লাহ আমার রব, থাকতে সময় স্মরণ করো আল্লাহ আমার রব। শেষ আটকেছে। আব্দুল হাসিম সাব 9 নম্বর, বাবার রুহর উপরে 1000 টেকা, আল্লাহ হায়াত বাড়াইয়া। আপনার নাম কিতা? সমরুদ্দিন নানি? আল্লাহ, সমরুদ্দিন সাব 9 নম্বর 1000 টেকা, আল্লাহ হায়াত, মাশাআল্লাহ, হ্যাঁ? 500 নি, আল্লাহ। ও, মাশাআল্লাহ, মাশাআল্লাহ, দেখরা নি? ও। জিও, জিও, কোটি টাকার মালিক দেখো, অভাব হয় না দূর, গরিব ঘুমায় আরাম করে, মনটা বাহাদুর। ধনির বাড়ি গিয়া হারলে গেইটো তালা লাগায়, আর গরিবর বাড়ি গিয়া হারলে কইবো মাদ্রাসার নি কইয়া জলদি আনি দেনি না না। আমার হউ যে হজরত দেখরা নি, সুন্দর শাল লাগাইয়া বওয়াত, অউ দেখরা নি। কিতা নাম? আলাউদ্দিন সাব 1000 টেকা, 10 নম্বর, 10, জন্নতর দরজা আপনার লগে হস। আল্লাহ, আল্লাহ, 500 টেকা আরো জন, আল্লাহ হায়াত বাড়াইয়া দেও, বেমার কমাইয়া দেও, অভাব সরাইয়া দেও, রিজিক বাড়াইয়া দেও, ইজ্জতর জিন্দেগি দান করো। 11 নম্বর কে দিতা 1000 টেকা, আতখান তুলো চাইন ভাই দেখি। ও মাশাআল্লাহ, আমার ও মৌলানা সাব দেখরা নি, কিতা নাম? হ্যাঁ? মকবুল হোসেন 11 নম্বর, আল্লাহ মকবুল, তার সদকা অইলো কবুল। 11 নম্বর, يعتذرون إليهم إذا رجع। আল্লাহ আমার মকবুল ভাইর 1000 টেকা কবুল ফরমা, হায়াত বাড়াইয়া দেও। হ্যাঁ, 1000, মকবুল হোসেন সাব, কিতা? আহাদ হোসেন 500 টেকা। 12 নম্বর কে 1000 টেকা, ইতা ভাই, মার লগে 500, বাবার লগে ইলা আছনি। 12 নম্বরে একজন ভাই আতান দিল, সাইন 12, জন্নতর বায় লইয়া বেরো, কে দিতায় 12। মাশাআল্লাহ, ও দেখইন, আপনে আবার 12 নি? মাশাআল্লাহ, 12 আমার ও ভাই, وما من دابة في الأرض إلا على الله رزقها। আল্লাহ, আমার মকবুল ভাইয়ে 12 কেজি লাইছইন, আল্লাহ, এমনেও মকবুল, সদকাও কবুল, আর 12 সারায় বেরিয়া জন্নত লইয়া বেগিরো। দেও, 13, হ্যাঁ। আলিফ লাম রা, كتاب أنزلناه إليك لتخرج الناس من الظلمات إلى النور। কিতা নাম? রমিজউদ্দিন সাব, 13 নম্বর। আমি যে আয়াত দিয়া ওয়াজ আরম্ভ করছিলাম, 13 নম্বর পারা, আলিফ লাম রা কিতাব। জিন্দেগি আল্লায় চকুর বেমার দিতা নায়, চকুর পাওয়ার কমাইতা নায়। কউক্কা আল্লাহুম্মা আমিন। 500 টেকা গুনো এমনে তুই ওড়িয়ার খুচরা। হ্যাঁ। মাশাআল্লাহ, 14 নম্বর। ইস্কার উদ্দিন সাব, 14, নগদ 2000, এখন আরো 1 কুইন্টাল। মারহাবা। নারে তাকবীর। দান করিলে ধন কমে না, নেকির পাল্লা হয় ভারী। রোজ হাশরে উঠাইবেন আল্লাহ নূরের চাদর পরাই। ইবাদুর রহমান বাবর রুহর উপরে 1000 টেকা দানি। আমার ইস্কার উদ্দিন সাব দিছইন 1 কুইন্টাল রড নানি। তাইন 14 নম্বর, 15 নম্বর কিতা নাম? ইবাদুর রহমান সাব 15 নম্বর, আল্লাহ তানে হজ নসিব করউক্কা। سبحان الذي أسرى بعبده ليلا من المسجد الحرام। আমার সোনার মদিনা, আমার সোনার মদিনা, আমার প্রাণের মদিনা, সবই ভুলিব কিন্তু তোমায় ভুলতে পারি না। ভুলিনি, ভুলবো না, ভুলতে পারি না, আমার সোনার মদিনা, আমার প্রাণের মদিনা। সবই ভুলিব কিন্তু তোমায় ভুলতে পারি না। I can do not forget you, I can do not forget you, dear Medina, go to Medina. আমার সোনার মদিনা, ও আমার প্রাণের মদিনা, সবই ভুলিব কিন্তু তোমায় ভুলতে পারি না। 16 নম্বর কে দিতা 1000 টেকা? আঙ্গুরুন্নেসা মহিলা একজন মা, আল্লাহ 16 নম্বর 1000 টেকা, আল্লাহ ফাতিমার লগে হাশর করিও, আল্লাহ হযরত আসিয়ার লাখান দিনদারি বানাইয়া দিও। আয় আল্লাহ, জিতে থাকলে হায়াত বাড়াইয়া দেও, মরি গেলে রুহ খুশ করি দেও। 14 জন গোষ্ঠী আউলিয়া আল্লাহ সারারে মাফ করি দেও, আল্লাহুম্মা আমিন। 17 নম্বর কে দিতা 1000 টেকা? 17 নম্বর কে দিতা 1000 টেকা? আতখান তুলো না রে যুবক, ও যুবক, কাইল আর যুক্তিবাদী ইনো পাইতায় না। যুক্তিবাদী এক এরিয়ার মাঝে বেশ ওয়াজ হয় না, বছরে একবার এক জাগাত একবার প্রোগ্রাম রাখে। ভাইয়াইন, হয়তো নাও আইতাম পারি, কে দিতায় 17 নম্বর 1000 টেকা? মার লগে 500, বাবার লগে 500, এত কষ্ট মায় আমরার লগে করলা। ووصينا الإنسان بوالديه إحسانا، حملته أمه كرها ووضعته كرها। 17 নম্বর কে দেখি 1000 টেকা, মাশাআল্লাহ। কিতা নাম? ও দেখো 17। ফয়জুল, 500 নি? 1000, না, ও, ইগু 1000ই চালান চলে। 17 নম্বর ফয়জুল হক নিজ বিয়ার, আল্লাহ হায়াত বাড়াইয়া দেও, বেমার কমাইয়া দেও, অভাব ছুড়াইয়া দেও। আল্লাহ, কতদিন মজুর মাজুর মানুষে খোয়ার বাদে পয়সা দিয়া যারগি। আল্লাহ, কুনুদিন ইতা পকেট টান খালি করিও না। দেও, 18 নম্বর কে 1000 টেকা, ইতা আতখান তুলো চাইন রে ভাই, দেখি, ও আমার যুবক, কি জাত হ্যান্ডসাম, বিউটিফুল, দেখরানি। হ্যাঁ, কিতা নাম? শাহিদ আহমদ, বড় সুন্দর নাম। وكذلك جعلناكم أمة وسطا لتكونوا شهداء على الناس ويكون الرسول عليكم شهيدا। আল্লাহ, আমার শাহিদ ভাই 1000 টেকা দিছে, 18 নম্বর। আল্লাহ, হায়াত বাড়াইয়া দেও, বেমার কমাইয়া দেও, অভাব সরাইয়া দেও, রিজিক বাড়াইয়া দেও। ও মোর মদিনার মাটি রে, তুই যে বড় খাঁটি রে, তোর বুকে শুইয়া আছইন আমার নুরুন আলা নূর নবীরে। দেও, 19 নম্বর কেন? মেস্তই রাজিউদ্দিন সাব, 19 নম্বর, 1000 টেকা। আল্লাহ হায়াত বাড়াইয়া দেও, বেমার কমাইয়া দেও, অভাব সরাইয়া দেও, রিজেক বাড়াইয়া দেও, ইজ্জতর জিন্দেগি দান করো। কউক্কা আল্লাহুম্মা আমিন। এখন দিতায় কে 20 নম্বর? কে দিতায় ভাই? 20 খান পারা পুরা অইগেছে, আর রইবো 10 খান। যুক্তিবাদী নেটো ওয়াজ দেখিও, 10 মিনিটে স্থায়ী। মাশাআল্লাহ। আমার মৌলানা সাবর মা মিনারা বেগম 1000 টেকা, 20 নম্বর, 20, জন্নতর টিকেট তান লগে 20। কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। 20, জন্নতর টিকেট তান লগে 20। আল্লাহ মিনারা বেগমর হায়াত বাড়াইয়া দেও, এক আলিম হাফিজর মা অইছইন আল্লাহ। আল্লাহ কিয়ামতর দিন একজন হাফিজ, একজন আলিম, একজন কারিয়ে 40 জন দুজখো যানেওয়ালা, ওয়াজিব অনেওয়ালা মানুষরে সুপারিশ করি জন্নতো লইয়া যাইবা। কউক্কা সুবহানাল্লাহ। নূরের জামা, নূরের টুপি, নূরের জামা, নূরের টুপি, পড়াইলে রহমান। কুরআন পড়াও, আলিম বানাও, ওরে মুসলমান। দুনিয়াত তো দাম আছে না? আমি তোমার প্রেমের ভিখারি, আমি তোমার 21 নম্বর, এক ছেলেআলা কেউ আছো নি, এক ফুয়াআলা আছো নি, এক ফুয়া কেউরর আছে নি, ইলা কেউ আতখান তুলো চাই। ও, দেখছো নি, ফুয়া কইতে তো, আমার আবু বকর সাব বয়স্ক মানুষ, যেমনে এক ফুয়া কইছি আল্লাহ, কইতে 1000 টেকা দিলাইছইন। আল্লাহ হায়াত বাড়াইয়া দেও, বেমার কমাইয়া দেও, অভাব সরাইয়া দেও, রিজেক বাড়াইয়া দেও, ইজ্জতর জিন্দেগি দান করো, আল্লাহুম্মা আমিন। এখন 22 নম্বর কে দিতায়, আতখান তুলো, 1022। আমি কওয়ার বাদে কইমু ইনো কিতা আছে, কে দিতায় 22? মাশাআল্লাহ, বড় ভাগ্যবান মানুষ। আপনার নাম কিতা? 22 নম্বর পারাত সূরা ইয়াসিন আরম্ভ নানি? এরে হাফিজ অকল নাই নি? 22 নম্বর পারাত ইয়াসিন আরম্ভ নানি? ভাগ্যত মারি দিছে মুরব্বি সাবর ইয়াসিন, জানো নি? ইতা কিছু মুরব্বি অকল, এরারে আমি মুরব্বি কই না, এরা আলু, যেবায় দিবায় মাল চালু। কিছু মুরব্বি শিয়ানা আছইন নানি? তাইন 22 কইতেউ আত তুলি দিছইন, তাইন মাল চালু নানি? আলু চালু নানি, মাংসত কামায়, বিরানো খায়, ডালিত কামায়, চাটনিত কামায়, সারাত কামায় না, না। চাকা গুল, পয়সা গুল, আরো গুল, আলু, তা তনে অধিক গুল, মনের গন্ডগোল। সুবহানাল্লাহ। সুবহানাল্লাহ। আচ্ছা, আপনার নাম কিতা? নুরুল হক সাব। আচ্ছা, চিনছইন। দেও, 23 নম্বর করবো, এই নম্বর ভাগ্যবান, সূরা ইয়াসিনর শেষ বাজু। মিয়াজিন আলী, 23 নম্বর, 1000 টেকা। আল্লাহ হায়াত বাড়াইয়া দেও। কুরআন শরীফর যে সূরা, এগুর নাম অইলো কুরআন শরীফর কলিঞ্জা, অলা নি না, না দিল কয়। এই সূরার নাম অইলো সূরা ইয়াসিন। আল্লাহর নবীর এক নাম অইলো ইয়াসিন। ইয়াসিনর প্রথম কুর মুমিন যদি কুনু মানুষে পড়ে, আর গুল্লির আগেদি যাইবো, যেগে গুল্লি করবো, তুমারে চউখে দেখতো নায়। কউক্কা সুবহানাল্লাহ। ও দেখছইন, 24 নম্বর কে 1000 টেকা দিতায়? দেখি 24। দেখি 24 নম্বর একজন দিব। দেখি জলদি একজন দিল 24 নম্বর।